지금 서울이 아침 9시 17분인데 라면을 끓였어요. 아침부터 오지 2시간 산책을 다녀왔더니 배가 너무 고파요. 앞면은 진라면 순한 맛에 청양고추를 넣었어요. 그러면 좀 국물이 깔끔하고 시원하고 살짝 칼칼하더라고요. 맵찔이랑 매운맛은 아예 못 먹어요. 그래서 호르몬 약을 먹었더니 식욕이 살아났어요. 엄청 지저분하게 먹네. 가끔은 교정하니까 이빨 닦기 귀찮을 때는 라면 다 부셔서 수저로 퍼먹습니다. 하지만 그래도 라면은 면치기 하는 맛이 있죠.
왜 이렇게 애매할까? 근데 제가 만토바 삼각대를 쓰는데 별로 안 좋은 것 같아요. 역시 쿠팡의 가성비 템이 짱이다. 테이블에 붙이는 게 짱이에요. 아침부터 이거 올리면 다들 라면 드시고 싶겠지? 원래 라면이 냄새 나면 다 먹고 싶잖아요. 그래서 주류 파는 데서 라면을 메뉴로 두면 한 곳에서 시키면 다 시킨대요. 됐다. 아니 무슨 10만원 넘는 삼각대가 고정이 안 돼. 청양고추는 진짜 안 먹으니까 잘려서 싹싹 얼려놔요. 너무 뜨거운 거는 플라스틱 수저로 먹으면 안 되지만 지금 다 식어서 제가 발음이 안 좋은 이유는 바로 고정 때문이었습니다. 절대 대충 말하는 게 아니에요. 나름 또박또박 말하는데 이빨 쪼이고 오면 발음이 더 안 좋아요. 국물을 먹는 건 너무
죄책감이 드는데. 저 먹으면서 테이블에 흘리는 걸 못 참아요. 그래서 식당 가서도 식당 휴지를 많이 씁니다. 그래서 식당에서 많이 시켜 먹고 와야 돼요. 진라면 맛있다. 진라면 인정입니다. 이 진라면을 먹었기 때문에 바로 누우면 소가 될 수 있기 때문에 운동장과 다이소를 다녀야겠습니다. 시간도 적절해요. 이제 곧 다이소 오픈 시간입니다. 걱정 마세요. 다이소 오픈각은 안 찍습니다. 걱정 마세요. 다이소 하울을 안 찍습니다. 이제 지겨워. 하울 지겹. 한 입만 더. 신라면 쌍따봉 드릴게요.